สวัสดีครับ ผมลี่สายล่า วันนี้พาพี่น้องมาเบิ่งกับฟ้าผ่าเนาะครับ ตอนนี้ลูกค้าเพิ่นก็สั่งประมาณ 30 อันครับ ตอนนี้ผมก็เฮ็ดได้แล้ว 30 อันนะครับ แต่ผมก็เฮ็ดเผื่อๆ จักหน่อยเพื่อใช้เองนำ ก็สิมาทดลองวิธีการใช้งานให้เบิ่งนะครับ ดึงขึ้นมา แล้วมาพาดไว้ข้างบน แล้วก็เกี่ยวลงไปข้างล่างเนาะครับ แล้วก็ไปขัดกับไม้ที่เขาเฮ็ดไว้นะครับ มันจะมีไม้ขัดกันอยู่ นี่ก็ประมาณนี้นะครับ คันหนูมา ก็ไปหางนำทางหนูย่างนะครับ ส่วนไม้ผมนี่เป็นหนู ย่างไปปั๊บ เรียบร้อยครับ บ่มีรอดจักโต คันสนใจก็ทักมาเด้อครับ กับฟ้าผ่า ก็รับงานเรื่อยๆ อยู่นะครับ ตอนนี้ มันมีเวลาก็เฮ็ดไปเรื่อยๆ บ่มีก็เลทๆ แน่นะครับ